Ghost Story ဝါ Channel ကို Chicken အပိနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလိုက်တန်ဆက်ပေးချင်တာကတော့စာရေးသူပညာရှင်ပါရေးသားထားတဲ့မျိုးသွင်းမိတ်ဆာလက်ဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစဆုံးကိုထောင်းလိုက်တန်ဆက်ပေးမှဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းဆောင်းလိုက်ပါအောင်မေကျမတို့ခိုင်ပါရှင်။ဒီနေ့မှာတော့ကျွန်ုပ်ထံကိုနိုင်ငံသားကိုခေတ္တရောက်နေတဲ့ဒေါက်တာမင်းထင်ကျော်ထံမှပို့ပေးလိုက်တဲ့ပါဆယ်ချုပ်တစ်ချုပ်ရောက်လာတယ်။ပါဆယ်တုပ်တွဲမှာဆိုရင်တော့လက်ဆောင်ပစ္စည်းတချို့နဲ့တူစားတဆောင်မှာပါလာတာစားမှာအတော့အတန်ကိုရှည်ရစွာရေးသားထားတယ်သူပို့လိုက်တဲ့လက်ဆောင်ပစ္စည်းတွေမှာကျွန်ုပ်နဲ့တက်တဲ့ဗာဂျီးနီးယားဆေးမုတ်ဆေးတံတောက်ဆေးဘူးလည်းပါလာတယ်ရှေးပို့လိုက်တဲ့စားကိုဖတ်ကြည့်လိုက်တဲ့အခါမှာတော့တို့ဆရာခမကျွန်တော်ယခုအလုပ်ကိစ္စတစ်ခုကြောင့်ကမ္ဘောဒီးယားကိုရောက်နေပါတယ်ထို့သောရောက်နေစမှာထူးထူးဆန်းဆန်းကိစ္စတစ်ခုနဲ့ကြုံတွေ့ရတဲ့အတွက်မကြေရေးသားပြီးဆရာထံရေးသားပေးပို့လိုက်ပါတယ်အဲလိုအစအခြေကသူတွေ့ရတဲ့အကြောင်းအရာတွေကိုမှတ်တမ်းတပ်ဖွဲ့ရေးသားချလိုက်တယ်အဲဒီမှတ်တမ်းမှာကမ်ဘောဒီးယားအမျိုးသမီးတယောက်ရဲ့ထူးဆန်းတဲ့အကြောင်းအရာသားဖြစ်ပေးတယ်အဲဒီအမျိုးသမီးရဲ့နာမည်ကိုသူမရဲ့မိဘတွေက Rocho P9 လို့ပေးထားတယ်သူမဟာဖနွန်ပင်ညာဖက်မိုင်400ကျော်กว่าဝေးတယ်ဒီနေ့အနည်းမှာတရှိရဲ့တောဆက်ထဲမှာမိသားစုနဲ့နေထိုင်သူဖြစ်ပြီး1989ခုနှစ်ကရေချိုးရံထွက်သွားရာကနေထူးထူးခြားခြားပျောက်ဆုံးသွားခဲ့ခြင်းဖြစ်ပြီးမိသားစုတွေကတောရဲကိုလက်ရှာတော့လေဘလို့မှရှာမတွေ့တဲ့အတွက်နောက်ဆုံးမှလက်လျှော့ခဲ့ရတယ်။သူမဟာတောရဲမှာများတကောင်ကဲသို့နေထိုင်သွားလာနေတယ်။သူမဟာကမ်ဘောဒီးယားဘာသာစကားအပါအဝင်မြေတိဘာသာစကားမှမပြောတတ်တော့ဘဲနဲ့တိရစ္ဆာန်တွေကျင်းတဲ့တည်းရဲ့ဘာသာစကားဟောတာပြောဆိုနားလေတယ်။သူမရဲ့အမူအရာမှာလူနဲ့ပြုမှုပုံမတူတော့ဘဲနဲ့မြောက်ကောင်ကဲသူပင်လုံးလုံးတူနေတာ။တော်ရီကိုမရောက်ပြက်ွယ်သွားစဉ်ကအသက်17နှစ်အရွယ်သာရှိသေးတော်လေ။အခုခါ2009ခုနှစ်မှာအသက်29နှစ်ရှိနေပြီဖြစ်တဲ့အတွက်ကြောင့်တော်ရီမှာ18နှစ်လုံးလုံးကြာမြင့်အောင်လို့မြောက်ကောင်ကဲသူနေထိုင်ကျဆားခဲ့တယ်။ဒါကြောင့်တခြားဘာသာစကားမတတ်တော့ဘဲနဲ့အတန်ထွေရောဘာသာစကားပါမြောက်ကောင်ကဲသူအတန်ထွေနိုင်ကျန်တာဖြစ်တယ်။1989ခုနှစ်အသက်17နှစ်အရွယ်ကပျောက်သွားတဲ့သူမကိုအသက်29နှစ်အရွယ်ရောက်တော့မှကြံ့လေတွေ့ကြရတယ်။ဒီကောလုံးအဝယ်စားမပါဘဲညစ်ပတ်ပီးလျက်ရှိနေတာ။ပထမမှာတော့တောဆက်မှာလဲလုံနေတဲ့အလုပ်သမားတွေကသူမရဲ့အရေးအယံကိုစကြင်ပြီးတော့တွေ့ကြရတယ်။တွေ့မြင်စားကမြောက်ကြီးတကောင်လို့သာချင်မြင်မိတော့လေတိတ်တိတ်ချာချာကြည့်တဲ့အခါမြောက်နဲ့မတူဘဲနဲ့လူတယောက်ဖြစ်နေမှသိရတယ်။နောက်ပိုင်းလေသမားတွေကသူမအရေးချင်တွေကိုမသိမသာစောင့်ကြည့်ခဲ့တယ်။ဒီနေ့မှလေသမားတအုပ်နေတဲ့တဲတွေးရနေချက်မင်းတွေကိုလာရောက်ခွေးယူကစားတောက်ရင်ဟန်ပြန်တော့မှအဝတ်မပါဘဲနဲ့ဒီကောင်လုံးညက်ပတ်ပေးရင်နေတဲ့မိန်းမတယောက်ဖြစ်မှန်းအဝတ်စွာတွေ့ရတယ်။သူမကို2009ခုနှစ်မှာပြန်လဲတွေးကြရပြီးနောက်ပိုင်းမှာပြန်လဲဖမ်းမိခဲ့တယ်သူမရဲ့မိဘတွေနဲ့ပြန်တွေ့တော့လေကောင်းစွာမမတ်မိပဲနဲ့လူတယောက်ကဲတော့မနေထိုင်ပဲညတစ်ကောင်ကဲတော့ဒါနေထိုင်နေသူမမိဘတွေနဲ့ပြန်တွေ့ရတော့လေပျော်ရွှင်ဟန်မရှိပြီလူတွေနဲ့ရိုးရိုးရိုးနေရတော့လေနှစ်သက်ဟန်မရှိပြီအိမ်မှာရှိနေစဉ်ကာလတစ်လျှောက်လုံးမှာလေတယောက်ထဲသာတည်တံ့နေလေတယ်သူမဟာအိမ်မှာနေရတာထက်တစ်ပင်တွေပေါ်မှာနေရတာကိုပို့ပြီးတော့နှစ်သက်ဟန်ရှိတယ်မှာရှိနေစဉ်ကာလတစ်လျှောက်လုံးမှာလေတယောက်ထဲသာတည်တံ့နေလေတယ်နောက်ဆုံးမှာသူမဟာဘဝတစ်လျှောက်လုံး16နှစ်ကြာနေထိုင်ခဲ့တဲ့တောအတွင်းကိုပြန်လည်ထွက်ပြေးခဲ့လို့ရတယ်။အဲလိုထွက်ပြေးသွားတဲ့အခါမှာတော့ဖခင်ဖြစ်သူဟာရဲတပ်ဖွဲ့ဝင်တွေကိုအကြောင်းကြားတားဖြစ်သူကိုခေါ်ပြီးတောအတွင်းမှာလိုက်လံရှာဖွေရရှိတယ်။ရေချိုးမယ်ဆိုပြီးတော့ပြန်နေတော့မှပြန်ပြောက်သွားတာပါပဲ။သူတောထဲမှာပြန်နေတာပဲဖြစ်မှာ။တာသမီးဆိုရင်ပဲအနေဝေးကတော့သူကကျွန်တော်နဲ့မနေချင်တော့ဘူး။ဒါပေမဲ့ကျွန်တော်တောင်းခေါ်ပြီးတောထဲမှာမတွေ့တွေ့အောင်လိုက်ရှာပြီးတော့ပြန်ခေါ်လာခဲ့မှာပါတောဆောင်တဲ့တွေကသူရှိမဲ့နေရာကိုလမ်းပြပေးနိုင်မယ်လို့ယုံကြည်ပါတယ်ဒီလိုဆိုကသူမရဲ့ဖခင်ကပြောပြထားလေတယ်ဒေါက်တာမင်းထင်ကျော်ရေးပို့လိုက်တဲ့မှတ်တမ်းတွေမှာအဲ့ဒီနေရာမှာပြီးဆုံးသွားတာဒေါက်တာမင်းထင်ကျော်ရေးပို့တဲ့အဖြစ်အပျက်မျိုးမှာမြမပြည်မှာလည်းရှိခဲ့ဘူးလေတယ်ဒေါက်တာမင်းထင်ကျော်ထံမှဒီအကြောင်းအရာတွေကိုဖျက်ရတဲ့အခါမှာတော့လွန်ခဲ့တဲ့နှစ်အနည်းငယ်အတွင်းကကျွန်ုပ်ရဲ့ဇလိုက်ကျော်နှစ်ဦးဖြစ်ကြတဲ့မိမောင်နဲ့ဥပန်ကောင်တို့ကြုံတွေ့ခဲ့ရတဲ့အဖြစ်အပျက်တွေနဲ့များစွာဆင်ကြုံလွန်လာတယ်။သူတို့နှစ်ဦးဟာရှမ်းပြည်နယ်မြောက်ပိုင်းတောင်နယ်ကျေးအတွင်းမှာကမုန်းနဲ့တိတ်တိတ်ဝင်ဆေးပင်တွေရှာဖွေရသွားကြစမှာအဲဒီအဖြစ်အပျက်နဲ့ကြုံတွေ့ခဲ့ရခြင်းဖြစ်ပေတယ်။သူတို့နှစ်ဦးကြုံတွေ့ခဲ့ရတဲ့အကြောင်းတွေကတော့တမန်ဖြစ်ရောဖြစ်စဉ်မျိုးမဟုတ်ဘဲဘလောက်လောကသားတွေနဲ့ပတ်သက်တဲ့အကြောင်းတွေဖြစ်တဲ့အတွက်စိတ်ဝင်စားစရာလည်းကောင်းကြောက်စရာလည်းကောင်းပါတယ်။
ဒီဖြစ်ပျက်တွေကိုပြန်ပြီးတော့ပြောပြပေးရမယ်ဆိုရင်တော့အချိန်ကာလမှာ1993ခုနှစ်နိုဝင်ဘာလ23ရက်နေ့ထောင်မြာကိုဆက်တုံးခုနှစ်တစားမုံလာဆန်ဆက်လျက်ဇနေလာနေတာဖြစ်ပြီးဒီမောင်နဲ့ဥပန်ကောင်တို့နေရာမှာစကန်ချနေတဲ့ကိုကြီးအတွင်းမှာပဲရှာခွေဆူဆောင်ရရှိထားတဲ့ဆေးပင်ဆေးဥတွေကိုစနေတကျခွဲကထုတ်တနာထုတ်ထောင်းတနာထောင်းနဲ့ဇနေလုံးအလုံးရှုံနေထားတယ် ပါလို့လဲဆိုရင်တော့နာတနေ့မှာစေပေါင်းခမဲတစားမုံလာပြင်းနေညကိုရောက်တော့မှာမလို့အခုခရေကစိုးတင်စီစဉ်နေချာချင်တာဖြစ်ပြီးနေနဲ့ပိုင်ကိုရောက်တဲ့အချိန်မှာတော့နေမောင်တို့ကဂူပါဝါမှာမိဖို့တဖို့ဖို့ထားပြီးထင်းဆောင်တုံးတွေထည့်ထားတဲ့အတွက်မိရမပြတ်ဖြစ်အလေးရောက်ရသလိုအနှွေးတက်ပါရနေတော့အဲဒီအချိန်မှာနေမောင်ကအပေါ်ပါသွားရဲ့ဂူပြင်ကိုထွက်လာတယ်သူထွက်လာတဲ့အချိန်မှာလေနဲ့တူပြန်လွှဲလာတဲ
ตัวเรียนด้วยเจ้าชีเรนิมาวดียาอาจารย์นี่ก็ตัวบ้าปามีเดย์ปรากฏการณ์ทารุณเลสารุอาจารย์เป็นเจ้าหน้าจะมาไม่เห็นก็มองตัวอย่างเมรีอาจารย์ดับเชื่อมลุจะสามีเดย์เชื่อมังอ่ะไอ้หนูมาหอบูเชนียตเนียนามากระมังเกนียเป็นเชนีเดย์เอริกระมังเกนียเป็นเนียลาบีนิยายาลาบีส่งเย่หัวเดียวก้าเข่าในตะเกียงตัวเลชาลาบีตะเชนสุดานิเลทนาเรตัวเจ้าหน้าเบย์นิมาเพื่อนเจ้าจ้าเนี่ยพับเชนียเลย สู้ๆอ่ะพ่อบ้าตัวบุอ่ะเปลี่ยนท่าตัวเราตัดเช่นกันจ้ามีลูกบ้าไปเองโจเรมาตัดเช่นกันจ้าละอาสามาไม่เข้าด่ากระมังตัวยังเป็นวิเศษเกินยังเป็นวิเสียไม่เพียงมาพอคุณจ้าเรตังอ่ะลูกเดียวส่งนี่แต่ได้ไม่ไปเองเมื่อไรงานในโจเรตัวหลานนี่ละจ้าละพออ่ะคุณที่ดีจ้ามีน้ำเลยดีละโจเรปรีเยสระอันยาจิโกชีเอยาเวดีมางามตีเป็นเนี่ยเดียวเทอเวมตัวเนาะเสียชาบ้าบ้าเกะไอ้ดอกมันเป็น จะสามองลาบีนิยามาเสียสิ่งบุลูกสาวอันยาจิสิทธิ์เลยสสทัจจาละโอเคอุบะกาวาโรตัญญาลมไอเพสเซจเนียชิบิเลยมันะสสมาเวซาตาวสาวิโกชัดโยเปียนเซบีตะโชกุนิเลซาเปทัยตัวกาตะโชโรยันนี่เจริญขันซาตาวยันตัวชนะเกลิโรเลยจิโรเนสักแค่ใจอยากกูจึงอบียงใจขามาโรตะรู้ชนะเกลิทำไมพาวเวซาตาวสาวิมามาชิโรเบอะบะจะนั่งรู้ชนะเกลิทำไมเนี่ยเห็นมันชิโรเบีย เจ้ากูรีทำมาเหรอเย่แต่ชาตรีสันนิวัสซาตัวรับเพียงมาพอกว่าแบบเช่นไหนมูบายะตัวสันนิวัสซาตัวไม่สวยโอ้พวกกับแบบนี้พยูพยับเพียบอยู่ใจเงี้ยมาปอเอ้าคุณทำไมอยู่เพื่อซาบิวอ่ะพ่อหนอบยังไปท่าเกตีลาไปเลยทุลุสวยเลยเจ้าเลยมูสวยจีกูยังลาบิวซาลุวัสซาตัวรับเพียงมาปอกว่าเอริสกามาเพียงไหนเจ้าชีเลดวะนิมังเลดชาซาตัวบิวแวนที่ยังซาตัวยังลีโรเลย ยาวไว้หนึ่งลายค่ะมาเชื่อใจเจ้าหน้าที่อพวานีลายอย่างงามเนี่ยจะลาบีเลี้ยงปูยาลาเลยเอริใช่ไหมแต่เช่นต่างกับเจ้าลาบีแต่เช่นต่างกับเจ้าสิการมาเที่ยวหน่อยเนี่ยเพื่อจะเจ้าเนี่ยเทนีบีจิริคามาอุบะกางาวาแต่เช่นต่างกับเจ้ามีเหตุสิเลยชูโรชูเรย์แต่งานลูดิอัลสูนี่เดตัยเมย์จำเมย์จะเล่าตอนนี้เจ้าเชื่อไหมแต่แม่ลูดิอัลกับเอเอสเอสแต่เช่นสูนี่ในมามาเข้าเป้า ก็เราตากก็เราบอกว่าที่มาเขาได้เจ้าในเขาในช่ำนี่บ้านเองจะรู้อุบัติการณ์เปลี่ยนแปลงนิมังเลยพามาเปลี่ยนตาเราไปตัวสิการอ่ะแต่เช่นแต่เจ้าเนี่ยเอาตายยังนี่ละเอวินเนียก็เอาเชือกเกี่ยวสันเองเสียใจเช่นเกี่ยวสันก็ปีซีเอาเมียนเลยเราเลยแต่รู้ลายเกี่ยวสันปีซีเอาเมียนมีเพื่อเด็ดด้วยแต่รู้ใจคนนี้เด็ดน่ามาอยู่มาอุ้งใส่ลงโน้ตทางอุปยันยันเปลี่ยนเสน่ห์ใช่ไหมมาแล้วมาแก้มาชินีเด็ดด้วยนิมังอ่ะอะไรหุ่มอ่
ตัวเวสันหายเอาไว้ใช้มาสอบเปลี่ยนชื่อหนีไปอันนั้นยังอาศัยนามมาบอกเราไปสบายนี่อะไรพ่อยานี่ยันเอาไว้ที่จานนี้ละอาบ้าเปลี่ยนตัวอย่างเมียพี่นี่มาละเปลี่ยนตัวอย่างเมียมาเลยอะไรลูเซไปฮะปลุกล้มเลยตัวจี้อาเตปิโอมุมมามุมยาวเนาะเมียตานี่งาชีนี่จีหลังเมย์เฮกเลยมาอาบ้ารู้ว่านามายว่าบ้าเมียไปดูเลยเมียมาพ่อมาบอกละ ปลุกพี่ไปอยู่ดีดอเรียวเดียวเที่ยงนี้เลยอากูยิ่งเลยอาบารู้ว่าพี่บ้าเมย์น้ามาจ้าล่ะสักคำมาพี่จะด่าล่ะจะมองมาหอบประมาณสักคำน้ำเลยลูกล่ะจะคุกคุยโนบ้านี่มั้งเมย์ตัวน่าโตตัวจีไรสังไอ้ลูกพี่เอ็ดเวนี่มั้งอ่ะอ่ะเท่าพ่อเอ็กก็ชาทากันไปอันนี้ต้องมีเสียสิวโตตัวไรเจ้แล้วต่อสวยยังเที่ยงอะไรอันมุยาปอลาพี่จะจะจะเงินเงินเจ้เลยนี่มั้งอ่ะน่ากันเลยตัวยันเจ้าอุบะกางานเล่นได้แล้วมาตัวเนี่ยนี่มั้งเม
ตัวเยี่ยมมือเมื่อเช้าเบื่อเอาไว้ที่ยาวตาลีเม่ตัวเจียตั้งแต่นอนหอบมียาวตะกุกุพี่นี่เรียบมือเมื่อจีรับเลยล้อมเลยปะตัวเจียตั้งนานเสียไปจลูเน่อุบะกางอาจารย์จังสงสารไปพี่ลูยามีสิ่งนี้ก็พี่พี่ลียามีมองอะไรทั้งหมดจุลีเดียถ้าจะเนี่ยมาอยู่กับพี่มีสิ่งนี้พี่อัตโตโปริกุเต้กูจุนอุตจับพี่เวนตัวจังลีโดเร่มีแม่ในอุบะกางนู่นฮะกูจุนมาเช้าเมื่อเช้าเบื่อ โอ้เรนเนตีได้ทากิกาอภิญญ์อุทัตตาจารีปลายนิโกเลยเซนเยเซอุชายะทัตตาเรหามิโอเนทัตตากาอาจารย์วิยาวจอมากรุษยากรจะชอบเปล่าจะมียากันในช่างยาวจีนีมันอาไปจะเชิงลงมาโรทูจามุกมาจุยาบีตัวตรงเลยสวยกลางกลางเนสับปิโอสังจีนียาในเลบายจียาวเจคามาโรทูจาสวาจุยาบีแต่ชาวเมืองเปล่ามันอาไปงาจุเลียในอันยูตามีเวียเพียบีเด ดูสมัยเย็บปีเซนต์ชาร์ลีอเมริกาเนี่ยเป็นเวจิโนจีนีดาวอาจารย์จารอมากูชิเอาตัวอาจารย์เอาเวนตัวเลยนิมานูเลอาจารย์จารอเชนีสังจียาเดียมาช่วยนารอมากูบ้างชิเอาตัวจีเดกูบ้างว่ากูยังปีรออาจารย์โนเลนจีไลเจคามาโรอาบ้างว่าแบบกูเจ้าใครมีชาร์ลีทำไมเห็นมีกูซาตานี่เดียอันยูตมีกูมีอะไรนิมานูเซเทมาเชนทาราก้า นิมานุเอ็นตัวเมื่อสุ่ยเจ้าเลยเดชานี่ที่ช่วยนายเมลูเชนาโตเลยจะเลยสิพี่นี่เด้ตัวเวลาเมื่อที่เด็กค่ะจะเชิญเลยสิเด้เอรินาจะพักกูยันอาบยังเลยตัวพี่ชามาพี่เบเน่ยันอากูเล่าว่าในโอกาสใช้จีเรงงูนี่เด้จีรามาอนาคตกับตัวพี่เพียงเปียบโยสวาลีเด้จนรู้ว่าขมยาวอันเดียบีเน่ตุลิมาฮอบาวเพียงนายเมื่อสุ่ยขมยาเย่ดูคาริโอเปียบีบากูยินายกูยิบีบามี จนเราเปลี่ยนไปมาสักครั้งเราขมยานั่งเลยไม่เอาละไอ้ลูกมีอะไรเด็กค่ะมาเขาเงียบเงียบเลยตัวอาศัยตัวลีเดย์ขมยานั่งไม่พลุกเขาทะเลนั่นนั่นช่วยบ้าขมยานจี้อาจะคุกคุกพี่นี่เรียบบ่ไหมอะคุกทะเลก็ง่ายนี่บีมาละโอเคจนเราไม่เจ้าป่านี่ขมยานมาอันเดียวิชินี่เรียสุ่ยแล้วกูยิบบีมาไหมจนเราว่าเสียสิ่งไอ้บ้าไอ้ลูกเปลี่ยนอะไรเด็กค่ะไม่ก็เลยมาจงเนี่ยพี่ตัวพี่อาจารย์พี่เด็กตัวพี่นี่พัลลุเลย เสียสิ่งสุดจะจังนั่นหรอมาบาลูจับได้จะมาที่ว่าอย่างนี้ละเสียสิ่งเล็กๆไปจะมาเอาชนะปีจ้าวเสียชนะปีจ้าวจะดูว่าเสียสิ่งสุดไหมลูเรียวเท่ากับปีไหมเอาเลยเสียสิ่งอยู่ไม่เข้าเป้าลูเรียวยกการรีก็เปลี่ยนกี่อย่างก็ตัดปีนี้เสียสิ่งหรือเปล่าไม่เคลียร์ไม่เจ้าป่านี้จะลูเปลี่ยนมาเอาใจตัวไปแต่รู้สิ่งอะไรก็จะพิบีเนี่ยเลยล่ะเลยเอริกาจะมาตัวมันยังน่ากูกังสวามีอะไร ตัวมากะเชื่อด้วยปาตัวเจ้าพี่พี่ช่วยยาชาวมอตุพี่ตัวเลยเจ้าเรื่องมีที่เชิงอายุนี่แม่มาตีเบเน่ชุดตัวนี้ชุดตัวสามนี่เด็ดว่าจะก็ลงเนี่ยแปดปีเลี้ยงชินี่เด้เจ้าตัวนี้ก็มาเจ้าป่านี่เจ้าตัวนี้เอาสโลว์พม่าลงยูริบ้าเนี่ยมาอยู่ว่าอุซายลงนู้นสายมาเตปีเสพบุตรเสียนี่เสียอยู่ละชาลาบ้าเนี่ยมาโยกะวิธนาชินี่เด็ดส่วนเลยกูทำปีบ้าไหมจะมาเสียสิ่งที่เอาเยอะอภิวสาแค่ทาร์เรตัวถ้าเจ้าจะขาดจะขา เป็นโอซี่เปียบีตัวมีตัวยาตัวยานี่จีจอยเรียวยาวนี่ละตัวยาเชิงจับยานอเล่ปลุกมาแบบยันจะจอลูจะลูจะขารีแค่นี้ละวะอาบารูอากูรู้เนี่ยคุณรู้ตัวยาละจะมาพูดกันก้าวหน้าบ้าไหมเก๋เก๋เก๋อากูมารับพามาเสพบุ๋มนี่เนาะเมื่อเจ้าหนิวเปียบีอาบ้าสิเลกูไปไหมไม่มีบารีชีเดนี่เอาเลยเช้าไล่ปูไปบ้าไม่ลูกหรือไปบารีเอริสก้าจ่ายข้าจามาวันต่างอายานี่มาจีเลย เอวินามาโรเนื้อช่วยยิ่งก็สร้างเจ้าเนื้อมาเยี่ยมสุดสิบปีเปลี่ยนเจ้าหน้าที่ข้ามามีมองว่าเอ็งยี่เนี่ยประสบจะเทปีเลียเลวเลยโอเลยเอวินาอุบังกังอาเจ้าตัวเนี่ยพอจะทำได้เต็มที่เนี่ยอาจจะวิจารวิสังเสาร์ได้ในเซตข้อกูใจเลียเนื้อช่วยมาจีดีเงี้ยเพียงลาลีโอเลยทำไมเอ็งยี่ก็ว่าเอาสายยาดียาจะเจ้าอาส่วนจะได้เซริกูต้องยาดียาจะเจ้าเจ้าปูแมนในทำอยู่เพียงลาบีจะนั่นไม่หนีมังลูกเข้ามาเลย ขมยานั่นไม่ยานนั่นช่วยสุราไม่เมล่าอันไม่มาเวชีอะคุยกับเจนี่ไปลูชินีดีเลยจะมาอันนี้เนี่ยพี่นี่เราไม่เข้าเป้าจะข้าตรู้น่าเชื่อมูลาเสียเปล่าไปนะอารมณ์ไม่ตีรัวละวะจะเนี่ยเจนี่มาเราอารมณ์ตรียาบาลีจะลูส่วนเล็กขมยานเจ้าเปล่าเปล่าละจะมาหน้าไม่ยานนั่นช่วยจะมามีบารีอาเชื่อมดีเนี่ยตามมาลูกแค่มีสัจจะอุ้มแม่ลงตัวตุสารุ่ยแต่มีบาเวชี เชื่อดีเนี่ยตั้งไม่เนี่ยเงียบไปสุราเอาไว้เบี้ยเงียบสามที่เนี่ยตั้งมีรัวเพ่ปองเพนีที่เจ้าเรามาคุณลูกบัวในยามนี้ทะเลสุราเปลี่ยนแปลงเสมาองค์เวจะลงไม่ได้ด้วยในสุริกาอาเทียดจะทุกข์เปลี่ยนแปลงเลยหรือ
เลขาမျိုးစားကြီးဦးနှံလုံးမှာရှိုးသားသူတယောက်ဖြစ်ပြီးတော့တစ်ဖက်သားကိုလည်းယုံကြည်လွယ်တဲ့သူနန်းရွှေရဲ့အရွယ်ရလာတဲ့အခါဦးနှံလုံးရဲ့တူတော်သူစောအုပ်ဖားနဲ့ထင်းရလက်ထပ်ပြီးရန်ပြောဆိုတိုင်မြင်ထားတယ်ဒီကိစ္စကိုနန်းရွှေကနေ့တမ်းမှုမရှိတော့လေအချိန်ကာလလိုနေသေးတဲ့အတွက်ဘာမှမပြောဘဲနဲ့နေတော့စောအုပ်ဖားတော့နန်းရွှေရဲ့မေတ္တာကိုရရှိရန်ဆွဲကောင်းကောင်းနဲ့စူးစမ်းရည
ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အကြောင်းအရာကိုပြောပြပါမယ်။ဒီနေ့ကျွန်တော်တို့ရ
ตัวมาเราสายจ่อสียามาแม่ช่วยยาลากุตบอจ่าตัวพี่ยาชี้ยาเนี่ยมีเนี่ยจังสิเดแม่ช่วยยาเลยเสียสียาเอจังสิโกเยมีเดียด้วยตัวยาเนี่ยกวนได้ก็มาเวมีเอาช่างเลยเดจันนี่รอมาเลยไม่ช่างตาอาการสาวเนี่ยมาไม่เอาเช่นตัวยาเลยไม่เอาเอาไปพิลุช่างพี่เนี่ยเลยจะมาเช่นเนี่ยด้วยเสียงอาจารย์ชิลุพระอาจารย์ชิลุด้วยยามาเลยไม่เอามาหน้าอาจารย์จีบาละงาเลยจะลงมิงกันเลยมีออกมาปูบีออกตัวจ่าเลย ที่เราพูดมาเรื่อยๆเดี๋ยวเราไปงานนี้ผมยินดีจะทำงานนี้ดีที่เราเงี้ยเจ้าเล็กแห่งปีบ้างจะมาเช่นเงี้ยเจ้าเป็นนี่เนี่ยมาเล่นมาขนาดมูจะมาอภัยมีตัวจ่าไปเสียสละทายตัวเลือกสิเดพาไปพิจารณาอากูจะเล่ามาเราไม่เอาลุ้นอะไรตัวเพราะว่าไปสิบาทีเดที่เราเงี้ยเจ้าตาเล็กแห่งปีบ้างโอ้เล่นมาขนาดมูฉันรู้ลุ้นอยู่เลยเป็นนี่เนี่ยมาไม่ขนาดมูงาก็รู้ใจยามาเจนน่ะจ้าไม่เล่นมาขนาดไม่ยากอย่างชัวร์มาไป ฉันจะลงสุดท้ายอภิวตันพี่ว่าเลยไหมเนาะที่เจ้าตาตีตัวอภิวเชื่อตั้งยามาตีจ้าเวงาที่เชนิวตีลูกอสอยกี่ยาจูเจนเจสเซนพี่ท้าวแม่พี่อุศิกุไปยินเนี่ยพี่สาวลุยอะไรสิเนี่ยสาสารีตัวยาวันไปเที่ยวเราท้าพี่วิงาเย็นเลสเวโรเอ็มบลูเลเชท้าเกพี่วิตัวงาจะคุกุลงไม่จันนันเนี่ยเอริเอ็มบลูเลชันเนี่ยชั้นเต็มมาเวลีท้าจ้าที่เจ้าเนี่ยวแม่พี่อุตัยมาท้า งั้นยังเจ้าเล็กขามุดาเส้นสามปีงั้นยังเจ้าเล็กไม่เคยเนี่ยพี่อยู่อ่ะเจ้าเล็กพี่อ่ะเมย์ปีมาตัดยังเมย์เนี่ยพี่ตะโกนมันยังไงเนาะเนี่ยเทนเดอร์เราตัดเล็กไปเนาะถ้าเจ้าเอาไปมาสายจ่อสียาเย่อาจารย์สิริโก้ประตูมามาเปลี่ยนวิ่งเอาโยติงทายาลีโรดีมีเกณฑ์ใจตีตัวเย่แต่ซาแต่ซาเปียนันตัวพี่พากันอัตแอนเนี่ยสู้มาเพื่อเด็ดวันมีเกณฑ์จิวรังอัติมาปีโรบีจันนี่ต่อขามาสายจ่อสียาค่ะยังสัตว์เป็นลีดี ที่กันนี้สามปีแล้วคนนี้พี่เรนี่มางานนี้เจ้าเล็กแห่งปีงานนั่นแหละที่ยามีจะรู้มาเล่มใครเนี่ยเนี่ยสิชิมาเนี่ยพี่ตั้บยามีถ้าเจ้าในช่วยมาเป็นรู้ว่าแม่มาตีอังพี่ตัวลีโอเลยน่าสมาร์ทหัวหน้ามามีมิมิชิเล่ที่เกิดสาเรื่องตัวเมลูยูซาบีเต็ดเซ็ตชัดดีเลยชัดดีเลยจริงมาเว้ยนี่เดียร์นี่อากูพี่ไม่สูเลยอุติจะไม่ชิเว้ยวันไหนจะมีอาวิอังพี่งานนี้ฉันพี่เนี่ยตามมาในใจเป็นหัวยาวตัวเลย เอริกโดดเรียวตีที่ไซโซซียาปามาเมลเคบีตัวกูเลยไม่เอาตัวเลยตัวเซโนไลเต้ไม่สาดเสวิกาตัวอย่างนั้นก็ตะเข้ากับไล่หลังไปอย่างนั้นเสียดีช่างแรงใจตัวมันนี่เนี่ยการก้าวในลูกสัวเมย์แต่เสียดีเรียช่างแรงมูขยันดีอาจจะช่างเจ้ามาลองพิจารณาดูตะขาดใจอายุที่เอาประมาณตัวลานี้แล้วการก้าวหน้ารถตายยัดไรสันนี่เปียนี่ลูกเกนี่ยัดจะช่างหน้าเมย์เชื่อปีเดย์จะมาเลี้ยงมีเดียเปียนี่ที่ไปยังลาลาบาเว แต่สิ่งที่เราช่างเลยอธิษฐานเกี่ยวกับจะได้จะในเช่นนี้มาเราอารมณ์มันมีเลยไอ้หนูทริปนี้อะไรใช่ไหมด้วยตัวมีอาสาสารีเว็บวิวสาต้ามีงาตัวยานาบาเวชีนี่มาโนวาเลยในช่วยเย็บว่าจะงูจะตีอะไรค่ะยาสวาสิมกังพิยาเลยเอรินียากะเนมจาเวเนชาติอุรุอาตายานีดาวยาวไปใช่ไหมอุรุอากังงาใจท้าพิเรศิโรโกใจใจเดนิเซมา นี่มาเนี่ยในช่วยอยู่กะคือบางวันเนี่ยมันนิ่มไม่มาชินเลยเจ้าตัวบอกมาทางงานสกัดพี่นี่ดีอากูไม่เบียร์สิไม่เลยฮู้จะมาเอาจะเก็บยาบุปผีมาไล่ในช่วยอยู่จะเก็บยาบุปผีมาบ้างซึ่งมาปุบานี่อภัยเนี่ยมีอะไรจะมาเปลี่ยนตัวอีวันตาจะมาบ้างไหมจะไปไหมฮู้เสียชินีตีดาร์อ่ะแค่เพย์ที่จะต่อเส้นมาปุบานี่ฮู้ยาวใจขาพาอารมณ์กูยิบมาพอใจสู้จะไล่ด่ากูยี่ ตัวเอาแล้วปีนี้เนี่ยพิวซาทาร์ริวลุลุยาบัมไล่ตัวจะพิวตัวขับไปไล่ไปลุลุ่มเลยตัวเอาแล้วปีนี้เนี่ยพิวซาทาร์ไอยามันดมยา
ชีพเช่นไหนเนี่ยซีรีส์จะน่ารู้มาพาวาเลยอากูรู้แต่เรื่องแค่นี้ก็ยังอีอภิยารอดตัวเราเนี่ยยังไงเป็นเงินไม่เช่ามาอากูรู้ว่าเป็นรอบเช่ามาเลยแม้ช่วยอยู่ปู่เป้ปี่ยานเนี่ยเช่ามาบ้างถ้าลูกน้องจะชีพเช่ามาเลยอากูมาเหนียวเนี่ยตัวดิจันนี่แค่ลูกละจะน่ามาแต่ยังเสียใจเสียมชีบ้าอูอภิเนี่ยมีเวชีเลยแต่เนี่ยกูยังจะน่ารู้สิมาเป็นนิบาละจะมาเย่อตาตะเขียนเจสุชินิมโลแต่ตาลงสองชาวท่านไหนมาเลย อากูรู้สักการณ์จ้าราเจสุจะมาเลยแต่เป็นแม่จันนารุ่งมีเพื่อนมาเพื่อเปลี่ยวเลยนี่มั่งเหี้ยสักการณ์จะไม่ช่วยมาเลยพามาสับปีรอมาเปลี่ยวเราไปเอ้ยลูกสักการณ์เปลี่ยวหนีจ้าสิกางเกงมาเล่นนี่เรื่องอะไรอย่างเงี้ยชัดเจนมาจ้าตัวเลยมอจีไลเดอร์จังได้ที่อาพ่อตัวเราเอริคให้มาเลยเอริสิมาคุยดังเกิดตัวอาตมิวปอลาร์เลยตัวนี้ไงจ้าพี่เนตุเลยตัวนี้เลยโฮเซียรูเปลี่ยวละมาหกู ตัวเราได้แต่เสียดีอยู่หลายหลายชาบินในตัวเลยตัวเราจะมาเอาการในเด็กเขากันเลยเพื่อช่างนี่ได้ถ้าเราไม่เจ้าป่านี้ตัวเราหลายหลายเลยก็คุยปีไหนมาเลยจะรู้เพียวสูงนี่ใช่ไหมแต่เว้นใช่ไหมแต่เจ้าจุลาเรียนแต่จะโชคก็ใจอยากเรียนเลยแต่ไม่เจ้าป่านี้ในชีวิตเป็นอะไรก็ได้เรียนในสวยจะเอาการคุยปีไหนมาเลยไอ้หนูเพียวนี่ใช่ไหมเว้ยไอ้ยามาเอาลงเทจีมาเลยไม่ได้เรียนจีทั้งหลายปีน่ะตัวเราเสียสิวจีนี่ได้ อาจารย์จ้าวเต้นเป็นจีเต้นเป็นกูแล้วเนี่ยจงเลยก็หัวกันเลยจ้าไหนในช่วยกันจังเลยจ้าอเมริกาเดชอบีมีมังงูพัชไลเจหัวกันเลยจ้าไหนเต้นเป็นฮะตัวเราบอกกูไม่ยอมไม่มาเป็นจะเป็นเลยตัวเป็นฮะมูลาตายเจียนทางตัวลีเดจะเกี่ยมเขาป่าเป็นเนี่ยเป็นอะไรก็ตายรู้เย่เลยซาช่างแรงจะน่าเชื่อไปเลยขณะจ้าเราไม่ได้เรียนจีฮะเชื่อกูจะเรียนจีจูไหน ตัวก็เปลี่ยนไปบ้างงาไปเนี่ยตัวก็ยังหนีไปไม่ไปไหนหนูตัวลูกสุดยาวเพ้ามาเว่ยจะรู้เปล่ากันแล้วนับก็แสดงไปเชื่อกูตัวไหนตัวสีกามูสีน้ำไม่ยาวเข้ามาเว่ยน้ากูยังตัวเลยงามันนายเอ๋นายเนี่ยตัวตัวเขมีจะรู้ใจว่ากันแม่แม่แต่เรื่องจี้จะจ้องจุ่งอบยังไว้ตัวเลยตัวประตูอยู่ตัวคนอะไรเอ๋จ้องได้มาช่วยไม่สั่งอยู่ตัวคนรับเข้ามาบ่แล้วนายช่วยคุยเปลี่ยนไว้ยาว อุบังเก่าเงาเอริเทมาตีดีเดินเส้นกิสากาปีซีเนเจวีอาทิมาเชนีเปลือกชิดเลยนิมังเงาเชนีก็อาจจะชอบไปเจอปัญหาใจเข้ามาโรตัวนักกุไลลาเอไม่สากาวในเพียมาโปพามาสวยเสียมชีบาวมหาปยาบาวโชคเสน่ห์สีตาไทยเอตัดสีตีเอมาเปลี่ยนเอปลุกตะบะดาวดวงงูเวลุมยาวจะรู้เปล่ากันเต้าเย่เนี่ยอยู่เซมูนิเทปีเอนาคุณว่าจะมาพิวทางไหนลีโรเลย เอริเทมาสกัดยอดเดนีโอเฮเดนีอัตนาจาระเสียดูหลายๆน่ากลัวเพียงสุดตอนไหนเนี่ยแต่ช่วงเลยโซจินตัวเหวี่ยงเฮเดนีทำไมเสียดวงเหวี่ยงท้ายมาสู่ทางเนี่ยสีน่ารังมามาแต่ไหนโนวีเอริเทมาเบจ้องจุยานีวิบผิวเซนเจวิบีร้องกางเป้าผิวบางอ่ะจางวีจะเช่ากันท่าตัวลู่ตัวเราจะอุทานอะไรเอริบอกว่าจางวีเนี่ยจะเช่าวิญญาณเจ้าค่ะไม่สั่งเลยมาจ้องจุยงเหวี่ยงเปียกเวทตอนลีโรเลย ดีที่นี่ก็มีเนื้อขานิมังสิเทมาเจ้าป่าล้าลุจูมีเดตัวจระเข้เจ้าแม่ตัวยาวลาบิลุเทมีดาอุบะกางาโรกวนจะมีเมียวานิยมาเวอเจนี่ก็แลนจีนิดาแลนจีนช่างอะไรลุตัวมาซอสวานิมังจ้าทาริสิโกจอบิโอเวลาเร่ตีจ้าตัวบิลุตัวมือตาเอริสิโกจอบเวลาลาพิเปลิเมตัวต่อเลยอุบะกางตาทาริมหาพยาบาลจูสีน่าอยากโตชิลังอาจจะน้อยเร่ งานนี้เราชาไทยสิวแต่ฉันเราเพื่อนไปมากเว่ยอาบ้าจีดอริมาจีจังวันนี้ได้ตัวบ้าดีสิอาไม่ใส่ใจตาทาราบ้าตัวเราเขาหนีตัวตาสิมเชียวเวนทางลากี้บ้าตัวเราเขาสุราตัวเราว่าชาไทยสิวมาช่วยพยาวจีดอกงานนี้เราไปเพื่อนไปมากเว่ยเจ้าเจ้าในมาเอ็นยามลุนามุชาไทยสิวเราเชียบยาสิเนอากูอาบ้าจะลากี้ยาเราซาสิอาเนเนเราลูจะรู้บ้า ที่จะกระจายการเนื้อสุยาซาสิอาจะโชคอยู่ไปตัวมาตัวไปไม่รู้เปลี่ยวเลยมาตัวในเมกลีสีบางตัวเองเมกลีจะอันนี้ชื่อไหนเนี่ยซาซาลูเจนอย่างไหนมาเลยอาเทตังเวลาเก็บว่าไอ้หนูเปลี่ยวอะไรเด็กค่ะซาซาเอจามูอตัวเองเปลี่ยนชื่อนี่เลยพ่อเย็นยันนามาชัดเจนว่าเปลี่ยวเลยตัวลีโรเลยดีเทนิโกมีเนาะตัวเทนิจะที่ลาบิโมอุบะกางาเอเอซีซีเนลเลนจีนี่ดังไม่รู้ว่าอัตโตปานะจะลาบิเบอุกเว จีนี่ยังมาเว่ยอพยพจากแรงงานต้องเปลี่ยนแปลงเนี่ยเช่นไรอุกงานจะพีพีเนี่ยจีทวาราบีเครื่องลงล็อกเช่นไรด้วยจ้าบางทารีเขามาจุดจ้าตัวเลยแต่จะจุดมาจุดรูจีเนี่ยเช่นนี้ตัวนี้เนี่ยสวยจ้าเนี่ยชีเลียเลชาเป็นอุทวาราบี
นอกจากมารอจะก่อล้อมวยเนี่ยในพงนี่เด้เชื่อแล้วแต่เชื่อแล้วอะไรทบจิตกันเย่มูลายุกาปอลาเด้ไปรู้ไปหาสาวท้าบ้านสิน้าสาวน้ามูลายุออกมาปอลาหน้าไปปอซีเดียนประมาณสิเนี่ยทบจิตอะจุ้ยงูมาเวนายเนี่ยด้วยดอดาเดจิตเนี่ยเย่อเมียวเมียวชาวเลนี่เอริกาจามาเนชรีมาจังลอนเนี่ยด้วยมินาเงลีเนชรีย่าที่ทบจิตอะจะน่าด่าให้สิโรจังเวลานายเนี่ยอบาด่าให้สิเนี่ยด้วยมาเวตันนารอ แต่ชอบปลาโลกาตาเรียก็มาซื้อที่ตะกูชิจังลีโร่จะอยู่ด้านซีวิลล์สวยมั่งมูจ้าวอะคุจิลีปลาโลกาตาก็ลุตัวยังสั่งเปลี่ยนลานายนะเนี่ยเอสเวล่าจะโน้ตใจสวยหน่อตู้ด้านในแม่เทมูแม่มาแต่ช้าซื้อส่วนน้ำเชียงนางมาเฮียนาต้องมาชิลาเบ่ปล่อยดอริยาท่านาเบ่ที่ด้านซีวิลล์อสวยถ้าด้านบ้านชิดีลุเลยเอเยจงไลแต่ละนักเอาเนี่ยปล่อยดอริยูอากูไหนยาลาวาเบ่จะลุกย้อนมาซื้อตาตายายาตัวลีโร่เลย เอรินี่เนี่ยแต่ยังรู้คุณเนี่ยมันยังไม่ยากันเลยแต่ว่าจี้ยังลายอยากช่างเลยเนี่ยแปลไม่เหมือนจ้าบีน้องสาวตัวก็จุดนี้เราเองเนี่ยแล้วพี่ข้าจะต้องยังเนี่ยสกัดพี่จ้าเลยอายุได้เชียงลาบีอันนี้ยังเดียวลาโร่แต่ยังรู้สึกกังวลเนี่ยช่างเลยเนี่ยแต่ว่าจี้มาเปียกไปตัวลีโร่เลยแล้วจะเนี่ยมันจะไปใช่ไหมเนี่ยช่วยกูบ้างแต่ว่าเรื่องข้อสองน้ามาอยากกูเปลี่ยนใจอุตส่าห์ลงมาหนีมาโน่นเนี่ยดูเนี่ยช่วยปลาลาลงยังเนี่ยข้
sound ego diare kama, bobio and watali day. Usailoma, malasuet the media shire, nashre in a tamaguare dra poyali day. Malaga, duma wesarigo topi edra, yaswa a saint pili day. Tita suino, lekam usa jesu a jama deli me, and a son adopia say a lot of jama be. Jalo pioso bio luniago, sana yekane, ninesi biga, lekam yugo selo lai day. Area by Maro Neshrima, Malane a poor pupil needy. Nimano Male touch him a pianti vene, Neshrika a dana dumman taridra, use a tiola titi, sound it a little eh? Elo nitans in Dala Dreamabe, Neshrima, Dumaye Jesu Shalep City, Sayin the Bole Gone Nimal Boma, Dayosin Dremidori. Tene Maro Nimo Diote a Pima Shinese, Usalo yet the me Mala Yala Pio to Lupio Lady. A group, Yosia Shilu. Banyale malaye, yosia shia pioli. Hotania, a man eshri diote muriane. Ah, Julu, tama anatabio mezi lady. Do me bari the rialo munia pima bo. Mahobu, a gone quetama solo munialu to a tama pioli. Hm? Do I do with the cape yorala? To cape yorava goye, a man eshia, a copoma, the water netanira, a go miami de ulaye? Hm, miami bau. Home metema umalaye. Oh, Pazam Huyamale. A good amati dira. Tanya to Yara Yemitarabelli. Tomorrow make late in a potirapo. A goa a man assure you with an aula. Nabout the namale. To all good, senior Tane. A goabat of Yemetali. Matu Matulum Hopa, Malaye. Have we met Dunangania? A Saint Anzima Maduzara. Pepinai, Mamale. A Saint Ansura, Bale. Oh, a Saint Ansura, do I muse Adami? Nah, say a damalo, a Saint Amadu Lupura. Tomorrow, a rani matibao. Tomata, so noli, go to day to so ye, say a di pisi, tanta di pisi, shumabe. Go with a penero, shambi and da pisi, say see a cambio muni mau. Tilu pioga, malaga, do nama tadwali ore. Malani ayo, drink a beer now by maro. Nashri ye amuyama, a dante zilin shendala duyare. Nimangale, Nashri go ailo duyare dra, sapio shemu pimide. Lurkango dore niyamale, doya lao da da vimlo, mitake, lurkango domelo, kamentali dore. Dinyamaro, Nashri ne duyaga, dumaga bumwilil milide. Ago? Ago malo, pure like de Zakaria, a man we will lie. A man we are in Nashri. Tane nyakuye. Sasa Sisigria, Jamal Baja, Purduarale. Pioma, Matemu Tema Suluba. Bello Matinale, eh? The Chaka, a cochema, Pioma Sui, a quea, Jama Sulu. No, the Chaka, Nashrima, Sisa Tai to Shiam Hopula. Oh, Da Jama Tabotulu, Sisa Tai Gisa Mam Hoda. Lujidri Sisa Tai, so we may. Bawane yin be letame Gisa or Sisa Mabo. So, Pau, Jama Machabau. To get Pura la Shriye. To keep your up, Okoye. Tama yene shirao, Palumato, a matajapu. Tama bomba, but a mausso, timidu, diapeshi.
อะไรก็ไม่ยิ้มอยู่ละอะคุณรู้เปล่าไหมเชื่อมีอะไรกูเอ๋รู้เปล่าเปล่าเชื่อมอะไรอ่ะในช่วยมาตัวเองยังไปกูเล่าที่สาวเนี่ยช่วยจวนแล้วลีน่าไปกูพังกันทั้งหลายเดย์ในช่วยยาเลยนิมังเล็กๆก็เปลี่ยนสาวทั้งหลายเดย์ยูซายยังลาเปล่าช่วยอยู่เปลี่ยนขอตัวใจเปล่าเราจำเลยอะคุณเนี่ยเสียอีบ่าเลยขังกูจะขายเล็กๆจะมาเลยอะคุณเนี่ยมาป่าเป็นเนาะจะมาเปลี่ยนอะไรวันมาอู้ตัวจะหูเสียอยู่เนี่ยเปลี่ยนด้วยเนี่ยมาข
Kau no kau mari, suhi mibaria tambah macam lu kan kau yang belu lu jamli. Jual le aku kau yang aku cuma like ma poshe. Jual pion liya ni mama, aje na aje aje na tua jali lori. Nayau ta nale muiya tua piye na pai maro, nasi ye muiya ka, jile suhi piang mu silari. Jadi mama lana tu dosa ku tua pi. Dobel ni ku ni jangan ma, ani ada ku ni jangari. Tetapi mau pene, saya jauh siapa tak percaya. Malah guko Emilia kani kata tu terjejari. Kalau muzawa, kalau muzawa sudah terunyau ye orang ni jahat berjaga, suatu hari kan acah terlihat terjejari. Bagi dale, bagi lajarale, nama muda jadi kau layan lu, lazawao. Elu objore dua ni mau bawa, ani terway masih ni jahat yang tu yang dah tercuka. Jalan mei asal sih lana dugu yu dia terjejari. ในช่วงยุคนั้นมาหลายหลายเรื่องมวยมีมาแต่มาเรื่องมวยมีมาเข้าไปอุบะกางะมวยเสี่ยวเล่นจีบีโอจ้าแต่มาเรื่องการมาเข้าไปประโยคการวันนี้เรื่องมวยมีพิลิเม่ตีท่าจ้าจะเล่าตีไปเลยอ่ะมีมาเลยมูลากายได้ทากูจะเอเนกูเปลี่ยนเทจ้ามาเลยได้จีบีโอเอลียังหาทางแค่สี่เดือดจะไปงูยูแล้วมาเย็นนี้ได้มวยกันในช่วงยุคเวียนที่ยันแลนด์ได้เอเจนเวียนที่หลายหลาย เอ็นซีโอตัวใหญ่เลยมะมีมังยันนี่เราไม่เนาะมวยตันวารีปีรามาพัดยังอุทานะมีมังก็ทั่วกูกันชื่อกูตัวตัวเราชัดเจนพัดยังอุตันปีรามาเปล่าเจมีมังก็นั่งกูเปลี่ยนสูบปีรามีเรียนบอกกูใส่ใจตัวเรียนมีอุกังอุวันยันตรงนี้ยังไงยาจีทัวตัวเรียนเลยกังอุยัยโตมีใบงาลีเรียมาเวดลาบีมีมังอุสวยไปเจมีมังก็เปลี่ยนยากูช่างจอมาเลยทายทากูทบีอับไปเลยเด ถ้าจะที่เรียบไปมาจะรูปยักษ์เห็นเพื่อตัวยาไม่บอกมาลุลุนี่รอเลยเมื่อมาถ้าจะถุยที่บีว่าไปไปเจเจพี่นี่ที่ตรงนี้ไปรู้แต่ไม่ตีเบเนชี่นี่ที่นี่เอริกาจะมาอุบังกังอาแต่มาเมื่อตากรรมสีดาวูบีว่าก็ต้องถ่ายตากรรมเจนี่เลยไปรู้บีว่าก็จะเลยไปสี่อาทิตย์ก็ตู้แทบจะยังเนี่ยเมื่อไม่สาวเนี่ยตัวบีว่าลุลัยดาเกี่ยวกับชีวาว กำลังนั่นเองสิ่งที่ทำให้สิ่งนี้อุบัติเหตุที่ว่าจะต้องมาว่าจะรู้เพียงเอเนกูจะจบยังไงตัวลีดีเสียดายในกูยินเนี่ยสิมวยบอกกูหลังชั้นเลยโดนมามวยมันยิ่งจะตัวลีดีมวยจีตีส่งตัวไปมวยจีกูอภัยไม่เพียงกันหุ่นยาสาต้องยังจะเตยอยู่ตัวจังเลยโดนเลยจีมวยเราอุบัติเหตุเปล่าตัวลูกช่วยมาหุ่นเนี่ยอาการดารุ่นเนี่ยเสียลงเลยเดียวไปยังกับมวยสุดาพี่ไปโดนเลย สาวๆไปงานจีเลยช่วยพี่นี่เนี่ยนั่งช่วยเดียวตั้งยองเลยไหมสายเจ้าเสียก็เปลี่ยนจุลัยยาเปลี่ยนเอาไปมาเจ้ายองเสียจุลัยยาลุเนี่ยจ้าอาจารย์เลี้ยวชาวชาลาเลยจะมาหาที่เจ้าตาไปกูยี่ตุ้มยานาจิวจุลัยยาโรตั้งเสียเตี้ยวจุลัยยาตัวเวตีละนาเวตีละเลยไม่เจ้าป่านเอชวยี่เสียยี่เอากูรูบาร์ที่มาช่วยนี่จ้าไปเลยเสียยี่ช่วยนี่ไปเนี่ยโนตัวจุ้งงูมวยในมาวูจะเจ้าอุนิยาไปลูกพี่ลาจ้าเลยเปล่าเปล่า มาแล้วเนี่ยจะมาเนี่ยเอาเทโต้สมาจอบันหนึ่งคุณเลยเชิดทางลุลุจ้าลุลเลจิไลโต้ตู้จุยานาวาบีเสียงเสียงสายเจ้าเสียงเปล่าละเฮ้ยเจ้ตู้เนี่ยนานเนี่ยเต้เจ้าตัวเปล่าทับยี่จ้าละไอ้ลูกเปล่าน้ากามวยเนี่ยจะได้กังทลายหลายจะมาเลจิไลโต้มวยเจ้ามาสีบีหลายหลายไม่ไม่ได้เลยจิวจุยานาดีเจ้าเราเมียอยู่มวยมาเหอะผู้อามังเปล่ากับสีนี่เดียวมวยสุราตีตาเลยช่วยมวยสุย จะเล่าเรื่องนี้อะไรชัวร์เร็วไล่หลังเวมามาพูดเลยอะคือไอ้เมียตีตัวไปเลยชัวร์ได้เลยใช่ไหมตีตัวมาไปทำไมแม่เสียเสียเราจริงๆตัวไอ้มาชินี่เลยเอาเมลุชนีไปรู้จักไหมเจ้าลูกไปตีเนี่ยนี่มาพอช่วยยาเราอภิวดีเอาเทมุทรมีบุเอเยจีเนาะมาชอบวันเอาบ่าวตัวเมียบิกเรียใส่เทมาเลยเอาเจ้าเนี่ยมีมาจากเกมาอภิรุยังลาเรามาสู้อภิวมีอันนี้เป็นนิมลาเราไม่ตีบ่าวจริงๆเลย เสียอย่าตั้งไว้อยู่พี่เราคุ้ตาปีมาวะเสพุ่มนี่บ้านเองอากูว่าเราจะมาหน้ามาอันนี้นี่ปีบ้านเนาะอากูไม่ใช่เสียงเงี้ยนี่ก็รู้ไปเสียชาบ้าอากู
ไม่มาไม่ตัวช่วยน้ำมาไปอเมริกาสองสาวไปหนิมาพี่นายไม่สวยแต่ตาลงสองสาวไปจ้ะนะจะเลือกเปล่าเลยอ่ะเลี้ยงช่วยกันเจ้าหน้ามืออับยองเลยเนี่ยเมื่อสองทุ่มไล่เลยเลยจะเลือกเนี่ยน้าชายเนี่ยแค่ใจข้ามาน้ำมาอยู่อันเดียวเงี้ยซีเอเดียร์ยาวลาบีอุ้งสายหล่นละลายเดียวอันตาเนี่ยก็อุ้งสองลาบีอ่ะลอยแค่มีมาลูดีพี่จ้าเลยฉากละวันที่เรียกอุ้งสองลาบีท้ายก็เลยท่าร่า ชาวมาอุตส่าห์ไล่ตัวมาลอยแค่มีอุตส่าห์จีอุณาลงดาพี่ไปเลยน้ามาปาลาเรตัวมาโรเนื้อสุ่ยเนี่ยเสียใจทายตัวสาวพับเฉลี่ยเดตระเวนเช่นเอวลายค่ะอุตส่าห์ลงโนปังเวชวนดาริกาทวีปีโรใครอุจจุปิจารีอยู่ซาเดียอันนี้เนี่ยอายุเด็กไปจารีอุบะกาวเนี่ยนิมานุเลอพี่งูทนาจารีสาวพากานิมานุมยันเนี่ยค่ะสู้สู้ใส่ใส่จีบีโรอักเก็ตเดไอ้น้ามาโรมาลากะ แม่ช่วยก็จะไปรอคอลาร์เลยอภัยพี่วันตาเลยดาตมีเย่จิตาตาตอบยังไม่ตัวยาเราเลยเทนี่มีดาตมีมีเนี่ยเปลี่ยนด้วยเลยตุกขมยาพลังยาวันตาเลยไม่เลิกเว่ตมีเรื่องวันตาบาร์เลยพี่แต่ฮู้เสียยอหัวหน้ามาชุดดีละไม่ชุดเราบ้าเว่ตมีเปล่าตัวเปลี่ยนนางมาตัวเลยจะขาดเปล่าตัวเราบ้าเว่หัวหน้ามาเลยตัวดูขาดไปทากันจังอ่ะต้องเลี้ยวขันจ่าเลยจะเปลี่ยนตัวจังเว่พี่ตีบอลเนาะเอเชียมาตีบ้า น้ำมาจะพี่พี่ยังมีแก่ละน้าไปแต่ไม่เปล่าตาเปลี่ยนน้ำมาตัวเจ้าเหนียวลังลงตีกันเลยอภิวพิวซาทาราหรือตีอาบีบีลาจีบเราไม่สวยมาเนกเว่น้าดอสยาเก้าเงาชาบีกูตาไหลเปล่าตามาพอจอยมาจะมาดูข้าอย่างนี้เราเสียอยู่เนี่ยในตัวบีตระกูลเกตเป็นเกลูอภิวเนี่ยกูรู้เปลี่ยนตัวกูยาวะอภิวสิมาสวยกันเนี่ยยกการอยู่เลยเสียอยู่เนี่ยกูสวยจริงเลยอุ้ยเรามายกการวิธีนับสิ่งเดียวสวยเลยหัวหน้ายาวตัวมาเว่หัวมาชีวิตเสียอยู่เนี่ยกูมาพอ
ကျွန်တော်တို့ဒီပစ္စည်းကိုလက်မခံများစီနဲ့ဆေးဆရာဆိုတာ ကိုကဲကျဲပေးခဲ့တဲ့လူတယောက်အသက်ချမ်းသာရရဲဆိုတာနေနေပါပြီကျွန်တော်တို့အတွက်ဒီပစ္စည်းကိုမလိုအပ်ပါဘူးဗျာကျွန်တော်ဖြစ်နေဆရာကြီးရေကျွန်တော်သမီးလေးရဲ့ယောဂလည်းပြအောင်ကျွန်တော်စီမှာဆွဲကပ်နေတဲ့ဝေဒနာတွေလည်းကုသပေးဖို့လွယ်ခမ်းမျိုးကိုလိုက်ခဲ့ပြီးတော့တောင်းပန်များစီဟုတ်ပါတယ်ဆရာကြီးရေကျွန်မကိုတနာသဖြင့်ယောဂပြောင်းကင်းကိုကုပေးဖို့ရွှေမျိုးရောင်လိုက်ခဲ့ပါအောင်နော်
ตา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 
ตัวเนี่ยเอาตาเชิดตามมาเจ้าตอนนี้เนี่ยทับอยู่ดูตาจารีอันนั้นเอาตัวอันยูตามียาเล่มจีเบเน่ไปดูเลยสู้พ่อบ้าบ้าเจ้าที่เนี่ยที่ไรล่ะเลยไม่แม้ช่วยมาเหรอเหรอป่ะเลยแม้ช่วยยาก็เนี่ยเสียสัตย์ทารีอันยูตามีเบ่เสียไม่ใช่เราไรล่ะป่ะเนี่ยจะมาเจ้าเทเบเอเสียเสียนิรันดร์เสียสู้พ่อเอเนี่ยก็บอกมาคุยเฉยดีแต่เสียงเดียวเราสั่นนิดเดียวไม่ละกูว่าเราอันยันนี้จะลาบี จม้าที่เจ้าหนูมาเส้นซาจันทีบ่าวเนี่ยก็ว่าคุยที่มีอยู่ใจเดียวนะจม้ามาหกน่าจะเชื่อไม่ตัวเนี่ยชินิลูละจม้าไปดูมาจม้าชาจันทีลูบ้าบ้าเจ้าเลยส่วนจม้าอ่ะเชื่อส่วนเต้าเจ้าหนิลูบ้าเจ้าเจ้าเนี่ยเลยโอ้บ้าเจ้าเจ้าแต่เลยส่วนจม้าเอวี่เชื่อเจ้าไม่อ่ะแต่ตีกี้เราเสียบ้าไปรู้อ่ะเชื่อเจ้าอ่ะแต่ตีกี้เราเฮาละเฮาป่ะเลยจม้าเนี่ยมีอาสามัวบ้า มีบารียาก็มาเชิดตัวเนี่ยปีศาจกันจ้าเสียงเนี่ยเปลี่ยนมีด้วยเนี่ยมาเว่แต่เราได้เดี๋ยวเสียงมาตอบเพ่มาได้เดี๋ยวเสียงตอบเปลี่ยนตีกันเลยตีอารมณ์ตีไม่เจ๋อตีอยู่จะมาจีบอะไรจะเลือกเปลี่ยนไปช่องทางให้ป้าก็สวยขวบยาลายเปลี่ยนตัวก็มีน่าเล่นเลยเด้อเอริเชนจะมาสร้างพามาเลยเอรินี่มาช่วยพี่ลีโรเลยจะเกี่ยวตัวยาวตัวเอรินี่มาแนวมาอยู่ให้เต็มใจเนี่ยพี่เอริเต็มใจมามาจ้าตีกันงามา
ยังพ่อนายเนี่ยจะตีสองตัวเลยสองมือสุดเลยอันนี้ต้องมีที่อาลามยกท้ายเนี่ยเชื่อใจงูสองพาร์ทยังไม่ตีเกลียวบาจีโยซาจีอุนันหลงอ่ะรอเลขาไม่กูเปลี่ยนเลยค่ะแต่ไม่เพื่อตัวเยตบอสนาดาอุบันเก่าเนี่ยนิมานูบาจะมาเรียกข้อสั่งลากิลีโรเลยใช่แต่เขามาเลยแม่สุดเดียวว่าไปที่อ่าวในลูกพี่บิดาดิลลี่นี่ไว้แต่สิ่งหลังจีบีบังเชนอีตอนนี้ลากิมีลาโคเรียพิโรเปียโนเอค่ะอุบันเก่าอ่ะ อคุเชตยอการ์โยโย่ห้องเมมเทมูอัตเซพันซาเรยอการ์เวพิยามีงาที่ตุเนียโรเมกลิมาตชาพายอการ์มามชิโรเมเนตรีเบสกาเปียวเจโลอควาสนาเวพิมาวาเกติโรเมเมตัวจีพิลังาบริสิลาอเมมีมังเลสเตเดโชเกยูเนชรีสังอุตวาลีเดมีมังอาตุมาลักลีตพักกูกายตุยเซนจีเดปองเมไดเมชินิลังอคุยังนีบีเนชรีสมากุเนมควยไนโน จะมาจ้าจ้าเนี่ยสองพันเลทเทอร์เลยไหมจะมาอุดเนียวทับยี่ใจมะกามุลาอากูเลชเวียรู้ว่าไปกว่าจะไปแม่ละล้อเสียเราเดือดร้อนมีอะไรอยู่โยซาจีเอโยกาวิดนาเปียวกี้ยังกูตาเปียวไม่รีแล้วพี่รอชั้นเสียสายจ่อเสียเนี่ยตุยยังเลชิดีเดกิซารีอาลุอีตัวเรามากรุณียังเลทเทอร์จ้าบ่อะมะกามุลาอากูตบบ่เวลีจะมาตบบ่อากูตีปีหาว่าไปจะมารออากูอาเลบีประตูเนี่ยมาเล่มท่านไหนมู นาไปเนื้อสุ่ยเย่เชนีเปลี่ยนเลยตามมาเลยค่ะโยซาจีอุนันหลงอ่ะไปเล่นเอาจีซาไปเจ็บปะพิโลลีโอเลยปูซาป้าตาไปเรียพิโลเย่นักกอมาตัวพิโลพิโลเจ๋อเรียดด้วยมาเบยโยซาจีแทงูซาเรซาวยาวนาเร่พ่นจีไรดอชั้นเสียสายจ่อเสียชามาซาพิจังตียาเร่โยซาเม่ขมย้ายกูด้วยมาจะเอาปีนี้เนี่ยพิโลซามุรีเทจักเก็บปีมาเบยเอเกวีจะเอาตั้งสองตัวกิซาวเนี่ยไปเมื่อสุวาก้า ปัจจุบันนี้เนี่ยช่วยตัวอ่างพิโลยาบามีโชว์เชนียามาเจมานี่เมื่อสุวาก้าอุตเอมยาเจมาเปียสีบีเตยซองเจงอุยาอุลูปีนี้สวงอุปยาบามีฉันเอาลูชีตัวยามาช่วยด้วยตาเนี่ยเนื้อสุ่ยเป็นพิธีฉันเอาหนีตัวเนียมาลูเอแค่ดาวอันอัพเฮชูด้วยมาพิธีเนื้อสุ่ยดูช่วยด้วยตาเนี่ยดูฉันเอาแทนตัวเซลล์ปีบากาอัตชันตายายาสีบามีเนื้อสามเมื่อสุวาก้ามาจากเกมาฉันเอาจังตียาบารมี สายเจ้าเสียจะลุยตาชาลีเดย์เอริคามาโยซาจีบางเวมีตาสุริมาเนื้อส่วนส่วนเทเลนีนักสมาเอริซาโกปิอาบีอุบะกังอุเบงตุนีดาวารีจะเล่าเรื่องมาส่วนมาเนลีลุยงอาเปลือกปีนยานุเนเวปิโยซาทามาซีเจ้าเนเนเกจันปีไหนมาเรตะคุรอชิเดเจ้าใครในดังนั้นเล่าอะไรไหมเนาะบ้านยาเล่าอะไรเสียเย่เสียใครในมีอาลงเล่าบ้างไหมเชเรตุตุรามะฮอบาอู อากูน่าล้อเสียนับปูสาวเปรีมาเจ็บปาตีไปเนี่ยโยซาจีพยายามจะเนี่ยมาเว็บพี่เราไปดิสเตียบามีอดีตเดียบไปดิสเตียบีอันเนี่ยตั้งสามสูบีจะไปเอซีเราเต้าบามีพะพะพะลูตั้งสามอยู่เลยเสียอีแต่ชาวโมบ่าวพยายามจะยาแต่งงานยันนาเต้ามาอัตตาสองกู้กันสิกับปามีสุดที่สักทีที่ที่สักทีเราจะน่าเล่าไหนมาเลยมีเงินตาสี่แสนปีมาเราเสียอี ไอ้เราเปลี่ยนจากอุบัติการณ์มิวซาจิโกฮอนเอตุมาพยายามจะเงินเงินข้อตาบีอดีตแห่งบริษัทคันลีโรเลยอาลอบีซีตัวเรกขามาโรตีดีเด้งกาลาตยาชิคาวยุยตีดีเด้งาหน้าตาเจ้าเนเธอร์ลีเลยอุบัติการณ์มหาพยาบาลจบสิโรจิโออันเองเงี้ยช่วยกวาดจุงอุเทชีเซเนโยมิวซาจิโกจัลลีเลยสิโรตัวเปลี่ยนออกมาโรเชนเปกุลันเนพันเนพิกาตุลาจีเอลังลาจีเอ ฉันไม่อยากเล่นมาแค่เมียเนี่ยเอาจะลาบีแล้วจะเอาแค่จะเอาไอ้ลูกโอกาสเลี้ยจ้าตัวเลยเลี้ยจ้าตัวเปียโนจะมีบ่มาลูเลนี่เลยอุบัติการณ์อากงน้องหนูอนามลาชายันและกาไลเดตัวเปลี่ยนทายในใจเลยอาจารย์ชายเขาจะวัวในอันชายอันชายจะซื้อมาซาทายซาเต้าดีมาเอาไปอาศัยเดียเนี่ยมวยเชิดกางมวยมาและตาลงแค่ชีบีอ๋อสบายจีวิเนี่ยที่น้องชายเลย ตัวใหญ่ๆเนี่ยอเมริกาดีใจอยู่เนี่ยเลยไม่มาพิจารณาเลยอาตัดสินใจดีเลยจะเอาการจะคุยเล่าไปเลยอาจจะงูยาวด่าเนี่ยมวยด่าจะช่วยเนี่ยแบบยังเท่านี้กันเลยจะเอาการมาเลยจะก็เนี่ยอาจารย์วิชานี่ละมิวสาให้ด้วยพามาสวยจะมาชิลเอาไปอู้พิวสาท้าให้เลยอารมณ์อภิญญาตาวิสุโรมาจ้างเกี่ยมาปองเวียนเพียรตัวเรามาบ้าเจ้าสุดจะไหนตาเสียเย่จะมารู้มีตาสุริมาลุยงมาและชะชะอาตัดตีอารมณ์ลบเช่นนี้จ้าละ CIP อัตเตอร์เผยชีวารอเรชเช่ไอ้ลูกดอซอตุซาก้าอัตตังลีตรงตรงยีเนปยองลีเล่
牛杂这个在买高木实验表示被内什么？你妈妈奶水呢？没加看那追过压力的。交通上呢，对的看嘛，特别是个牛股表里的。多少都是嘛，双方个表表差的转，你妈妈奶水有涨哦，谁没涨得了？谁没被对涨得了？给你了。把这些压力呢，得了涨，哎呦，涨完你拿来怎么？把路来没？你啊，牛杂怎么有水来高山当美女皮啦？ จะลงนี่เราปังไว้จังอ่ะพลุชมเลยนับไปสองพันเอ็ดสิบสัตว์ไทยกี่สาเลยสิ่งนี้ดีเลยตัวเราแบบจะมีเงินอ่ะพลุเราจำเลยตัวเราจะมาเหยียดเจ้าสุชินีว่ามีเจ้าสุชินีถ้าลงนี่เราเต้นดอมเลยละเจ้าสุสัตย์จะเข้ากันในสบอในนั้นเนี่ยเหยียดเชนิวสองพันเอ็ดพี่อาทารุติดต่อเราติดทับไปบีงานรู้สิ่งสัตว์ไทยกี่สาเลยลูกเจ้าเนี่ยมีหน้าพี่อ่ะมันเล็กปานเองงานรู้สิ่งสัตว์ไทยกี่สาวที่นี่อาสับบี ก็ได้ขานในกรณีงานมันตีว่าประตูหน้ามันจุ๊บานเองเจ้าพี่สุยาเนื้อสุยมาเจ้าก็วันนี้มุ่งเรื่องเนื้อเรื่องจ้าหลังเรื่องเลยนิวซาจีเน่เนื้อสุยโยนิอัลสโลชอบกับวิธีนาฬิกาเส้นตัวเองค่ะน้องสาวจันนี่ตีเรื่องยันจุยยันสาวกูเชื่อเรื่องตัวเองเป็นเส้นเรื่องเลย จอร์เรโกตัวกันนี่เลยค่ะอุบังกังอาเลี้ยวสลังงูอามาเปียกการีมักกันในสีบูดวะเสียสีนี่ก็เปียชาเลยอุบังกังตั้มชาเลยได้เมื่อวันที่เช้ามาเลยแข่งดังสุยากุลาจารีอะคุมาเป็นอันนี้กี่อาซาเตจนาพิบีเลยเอรินียากุยาวดอกมังซาพิโอนีบีอุบังกังอาลุงูเลี้ยงดูเนตรีเป็นไงดีฉันดูเนี่ยมีเรื่องราวสุรอตรีบริยาท่าจ้าบ้า ไอ้หลบโยนี่ยังมาบีตลอดตามเอ็งเลนเจอร์ปอมาชีเรตเป็นชาวเจดีเวมาเลยมาถ่ายมุมยาวาบีวงเงินเลจ้าตัวนี้เลยเลนจิไลโดอเมริกาพ่อเนี่ยไม่ได้เรียนกันแต่ต้องมาสร้างเจ้าไทยนี่ละมีมังงะมีอาตัวมาเอเซียจะใช้ยี่ปะปีรอมยานเนี่ยเจดีจะลงเนี่ยจะขาดเจียมาเลยแต่เป็นจีวีวงเงินวงเงินเลจ้าตัวนี้อาจารย์ตาจ้างเลยโรเลยจะได้ยังเจ้าค่ะอาการจะเกิดจุ่มมาอาจารย์จ้าเลย จีจีไล่หลายสมาร์โรในเรื่องยามเข้าไปอยู่จีจะเข้ารอตู้จีกูที่เว็บบอกเกออาจารย์ก็วิ่งเว้ยวิ่งเข้าใจอาจารย์จะรอคุบาวชีหาจุ่มมาไม่ยอมชนิดเลยอุบังกังอาเอริคุบาวชนิดกูจีบีรอจีคุบาวจุ่มมาตู้เซนไทยทางเจ้าดูสีวงยาเลยจีรอดเลยลูกจ้าเมย์เอริลูกสุกังอาศัยเซนิกูเปียบยังเลยรอเลยอาจารย์ก็ยาวใจขามาเชื่อเสียวรำมาจุ่มยาวี อาการเลยมามีบทผู้ชีบีเอริมีบทจุ่มมาอาจจะยังมีกุยทันีแล้วมีกุ้งวิโรมีน้องอาศัยวิโรชมีเลยแนวตัวมาบ่ฮอมันตียาเลยจีเอมาเบมีกุ้งวิโรมามาเกาสัวให้ทันเลยอุบังกังอาจจะเช่นตีไรเจด้วยเลยจุ่มมาประวันนี้จะเที่ยวเท่านักข่าวประจำในเรื่องนี้อะไรก็ไปสีทันเลยมีบทจุ่มมาก็วิเตจิกับมังชินีบีฉันเสียการจะกังกูไปแต่ชาปังมาทัดตัวเกจีบีตามมาประจำในนู้นจี ก็วิ่งเตะจีกับมือมีกุ้งวิ่งกับอาจจะชอบบางมือชีเรจ้ะกูจะมาจะพี่พี่เนี่ยมีอะไรบีฉันเสียมาอุบังกังวัวกูเรียมาไปทางเกี่ยวกับแต่ชอบบางมาอาจจะทรายจูซาร์เลยเอรียบางมาจะบางชีเรจ้ะทะเลมีอะไรนั่นเป็นมาทรายจูซาร์เลยมีมังงะมีเนจ้ะมีอะไรแล้วเดียที่มันเลยแต่เจ้าจะชอบบางมาจะพี่จูซาร์มาแต่นั่นเนี่ยเส้นเดินสั่งเนี่ยมีจ้าจีเนี่ยเจริญจูเลย ยูซาจีเลชเน่เชื่อเสียมาเปล่ามาไม่ช่างตาเราไปเนี่ยจีเซ่ที่มันก็เลจ่าตีส่งตัวลีโรเร่เอริคาจะมาหนีมาโนเล่เชื่อเสียไปทางเกเรจารุกังกูพูดอุบังกังกูเกะเท่าจ้าลีโรเร่เอริเชื่อมาอายุลี่ยังหนุ่มจะลาลีบีเอริย์อาลูมาเชื่อในตัวเกะบีโรบีโยซาอิรุมิกาสุเลอันนี้เกษตรตัวอีพีดามูเจ้าตัวเสียทำไมเปลี่ยนไล่ตัวเบาปะเปล่าไปได้เลยเสียอี เจ้าตัวหัวหน้าผมยังไล่ตัวไปเนี่ยจริยานี่เป็นเชื่อคือสัจจะเราไม่รู้เปล่าปะเปลี่ยนเนี่ยพี่อะไรเสียอีเสียอีรู้จะนั่งรู้มีการสื่อแต่ถ้าเกิดเจ้าสุชินีว่าป้ามาเจ้าสุมาซาเด็กเกี่ยมาอะคุณรู้ตอนไหนสุราเราไม่เต้นตัวเบาอย่าเส้นสาวเจ้าตัวกูนี่เป็นไงล่ะนิวไซส์เสียป้ามาไม่ยอมเลิกเลยมาเข้าผู้นับไปอะคุณรู้สิจริงอะไรอารมณ์กังวลจ้ะกังมาบีเสียอีทว่าสนาชิมาเราจะนอนมาตาเราเบา ทำไมไม่ตะคุณเราตั้งมันมีอะไรปัญญาเลยจ้ะแต่ชาวโมบ่าวหัวหน้ามาไล่เฉลยนี่กี่บ้าทำไมไม่ที่นี่อากาศชัดเจนที่เราทำตัวบ้านนี้หัวเรือแข็งตั้งที่มาชีเดียร์ปัญญาเนี่ยเสียงพยานนี่จะได้รู้สั่งไปบ่าว
Nak ni mana lima be? Siajiu alusi ekhiu tua jawa. Kamu be? Nyusai pula itu piawa mata ni nipi bami. Ayo kari pula itu nyusai ni kuya itu tanpa ma. Erniya ma piantra tua cangli dore. Lima ne uban kau ma. Cacian kiri masa jadi bini, pihak guna wadah jadi, uban kau ngah beri seniye cima, ni mau ngah bawa jendawa, dan sini lobi ni. Kalau naya cina dekha, uban kau ngah pihak ini no bawa beri seni bi, ni mau ngah tangsan tni ama, ceri biji tni ama thani ni. Nyau bai cingu yaudo, nenui tepui bui jalari. Ni mau niya kani thaya lai de, tuja tua bi, atang ngah nesui ye tan, tacia nesui suni jadi ce. Nima wanita ayahnya, tercantum cahaya yang tua jiro, tiba-tiba zaman mitre, atau tercukur baby, tercantum ini nasi itu tiada. He? Si? Biar ni belum yang lari. Cuma buat satu apa dia tuan yang buat so, jadi belas tani yang apa kuye. Biar ni belum jinia yang lari lu. Apa kurang ni ne tangsi yang lain pun biar lu yang lari apa? Apa ya cuma ni yang cenderung jemini ni li, tahu? Cuma bawa datalau, sesiye kosiye pilihan orang macam ni lu, ame mesti yang lain buat begina. Di tahu cuma siapa itu salah salah ni pada ni. Sao pilihan aje cuma lo, siapa itu ni? Cuma yudi sah pilihan salah ni pada. Cuma lo mesti asyik tak kau kejam begini dua, Yesus setan ini, aje muda tak milih siapa siapa buat begini pada. Terus lu ngejam jatuh ni orang jemini dua, tak milih siapa siapa si jenar terjauh. สิ่งที่เราควรมาเจอสุดสัญญาเลี้ยงลูกจะน่ากลัวขึ้นหรือสิ่งที่เป็นอะไรจะเป็นไปสิ่งที่เราควรมาทุ่งบุช่วยงูยันนาเล็กเทปไล่ไปสิ่งที่เราอยากคิดแล้วพยายามตายยาวสิบยาสิ่งที่เราเจอสุอันนี้ตรียานิเมอุณาลูเลี้ยงมิวซาจะลุยตาจารีแม้ช่วยอยู่หลายเท่าเทมาเลยช่วยงูยันนาจะชอบปลาอะไรคุณมาเป็นสิ่งที่เราช่วยกวาดดีแต่ช่วยเนี่ยยังไม่สนในน้องลูกชนิดมีละ ถ้าจำจำเอาเยี่ยสัสสะทากีบีอ่ะทับยิ้มจังเงียบปอลีฮู้ล่ะไอ้หนุ่มเลยมาหอบเอาช่วยเย่กูช่วยเย่พอมาเปล่าสุดเลยสุราช่วยดีจังมาเว่มาเลยทารุคุลุสิจิฮาระทำไมช่วยเนี่ยมาเปล่าเพ่แค่สานี่อะไรสุราอะไรเอาช่วยดีเลยล่ะที่บ้านกูเย่ช่วยเลยกูเนี่ยชัดจุบาเว่กูว่าจำเอาเนี่ยเย่พอว่ากันที่มือตายตัวอีปอนอจับปอกูมาเว่เสียอย่างเลยจะลุกขึ้นอะไรมีสาจีเนี่ยพอเจ้าสุดยามี ช่วยยากกูขยันนักกูไล่ลามาปอนอ่ะพี่เอาเนี่ยเขาเนี่ยจ้างเลยอ่ะนี่มั้งอ่ะชุดตัวเย่กูเลยกูเจนี่อ่ะพัชร์ไล่เลยเราเลยเชื่อว่านั่นตัวนี้เนี่ยนี่นี่อ่ะเป็นหน้าเป็นจุ้ยลานสีกามูชุดตัวเย่นี่ตัวนี้วิพีเตยงเวลล์มาจูดาราบีแต่ก็ยังก็สตอรี่ว่าท่านี้เนี่ยทำไมแต่สับเบิกเกอร์เราสายตัวพี่เนี่ยจีบไปยี่ตาชาเลยยูตุนไม่สารละสุดเลยซึ่งวันนี้สาวไปสารละสาวสงูทำไมแต่สับเบิกเกอร์เรา นักข่าวดีมาสวยเนาะโปรดติดตามในตอนเสาร์นี้สำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก้สำหรับวิจัยทางเนื้อเสียงในสำหรับจังหวะวิโก